동영상 찍을까? 여기가 어딘가요? 가평이요. 가평 어디죠? 나 머리를 너무 세게 묶어서 눈꼬리가 올라갔어. 가평 아침고요 수목원입니다. 우리 왜 왔죠? 누구랑 왔죠? 세미나 부모님. 휴가. 거예요? 왜? 무슨 떼기 마냥 숨겨요? 모르겠어요. 엄마! 엄마, 나 머리를 너무 세게 묶고 눈꼬리가 올라갔어. 보니까 멋있지. 아, 그런 거야? 멋있대요. 올라가야 미인이야. 그렇구나? 얼른 보고 가야지. 왜 저래? 아빠? 아빠 뭐 하나 보자. 몰라, 잠을 못 자. 표정 변화 웃기다. 근데 여기 커피 비쌀 것 같아. 비싸죠, 당연히. 아메리카노 4,800원 할걸? 그럼 커피는 엄마가 사는 건가? 왜 800원이야? 먹자고 한 사람이 원래 사는 거야. 왼쪽으로 밑으로 올라가는 봐봐야. 서동면? 양평? 아, 커피 오지게 비쌀 것 같은데. 약간 커피보다도 좀 시원한지 않고. 빵집도 있는데 어디 빵집? 빵집이라고 적혀있는 뭐지? 여보, 빵집하네. 여기 빙수 있네. 크림 잡 팥빙수. 와우, 여름이다. 크림 잡 팥빙수. 빙수는 뭐지? 그냥 엄마! 어? 두 개? 난 안 먹어. 안 먹는다고? 응. 그러면? 왜? 두 개 먹어? 하는 아빠, 왜 저래? 나 빙수 안 먹어. 여보, 빙수 하나만 해. 빙수 안 먹어. 뭐예요? 빙수 드시려면 하나만 하시라. 빙수 하나만 하래. 나도 안 먹고 엄마도 안 먹을 거야. 안 먹는다고? 응? 둘이 먹어요. 하나를 뭐지? 먹어? 둘이 들어. 아메리카노 하나 먹어 그러면. 아이스. 몰라. 빙수 먹어, 빙수. 하나를 다 안 먹는다고? 아니, 우린 안 먹는다고. 알아서 둘이 먹으라고. 먹으려고 그래? 왜? 안 먹고 싶으니까. 아니, 우린 밥 먹고 싶으니까. 뭐 하려고 그래? 아까 밥 먹었잖아. 배불러. 멜론 빙수 할까? 그래? 먹을 적 아니야, 나 안 먹어. 멜론 빙수 하나만 해줘. 네. 밑에는 빵집인가 봐. 그런가 봐. 여기 앉을까? 네모난데? 아니 여기 안 돼. 거의 다 했냐? 너 여기가 좋잖아, 경치가. 내 거 아니야.